안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째 한자는 고을동입니다. 용례는 동구, 공동 등이 있습니다. 고을동은 꿰뚫을 통으로도 쓰이는데요. 용례는 통달, 통찰 등이 있습니다. 대한검정의 5급 기출문제를 살펴보겠습니다. 동구 밖 과수원 길에서 밑줄 친 한자의 훈음을 찾는 문제이고 답은 2번 고을동입니다. 다음은 편할 편자입니다. 용례는 편리, 편한 등이 있습니다. 편할 편자는 똥오줌 변자로도 쓰입니다. 용례는 변소, 소변 등이 있습니다. 5급 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 찾는 문제인데요. 답은 3번 소변입니다. 1번은 편한, 2번은 편도, 4번은 편리로 도금합니다. 다음 글자는 합할합입니다. 용례는 합동, 합심 등이 있습니다. 합할합자는 어떤 물건의 양을 되는 단위인 홉으로도 쓰입니다. 한 홉은 한 대의 10분의 1을 뜻합니다. 다음은 기출문제를 살펴보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 1번 합할합이고 합심으로 도금합니다. 이번 한자는 볼견자입니다. 용례는 견문, 견본 등이 있습니다. 볼견자는 보다의 존댓말인 배다라는 뜻이 있는데요. 이때는 현으로 읽습니다. 용례는 지체가 높고 귀한 사람을 찾아가 뵌다는 뜻의 아련이 있습니다. 다음 기출문제를 살펴보겠습니다. 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 1번 볼견이고 견문으로 도금합니다. 이번 한자는 세 가지 음으로 쓰이는 한자입니다. 우선 즐거울 낙자를 보면 행락, 도락 등의 용례가 있습니다. 두 번째는 풍류악으로 쓰이고 용례는 음악, 악사 등이 있습니다. 세 번째는 좋아할 요로 쓰이고 용례는 요산, 요수가 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 찾는 문제인데요. 답은 2번 요수입니다. 1번은 화락, 3번은 행락, 4번은 도락으로 도금합니다. 다음 글자는 먹을식입니다. 용례는 식당, 간식 등이 있습니다. 먹을 식자는 밥이라는 뜻으로 쓰일 땐 사로 읽습니다. 용례는 푸성기 소자를 써서 채소 반찬뿐인 밥을 뜻하는 소사가 있습니다. 기출문제를 보면 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 2번 먹을식이고 간식으로 도금합니다. 이번 한자는 단일행자입니다. 용례는 행진, 보행 등이 있습니다. 단일행자는 같은 혈족 내에서 세대와 위계를 나타내기 위해 이름에 공통으로 쓰는 글자인 돌림자, 즉 항렬의 뜻으로 쓰일 때는 항으로 읽습니다. 용례는 항렬이 있습니다. 기출문제를 보면 밑줄 친 한자의 훈음을 찾는 문제인데요. 답은 2번 단일행이고 보행으로 도금합니다. 마지막으로 북녘 북자를 보겠습니다. 용례는 부풍, 북상 등이 있습니다. 북녘 북자는 달아나다라는 뜻으로 쓰일 때는 배로 읽습니다. 용례는 패배 등이 있습니다. 기출문제를 보면 밑줄 친 한자의 훈음을 고르는 문제인데요. 답은 2번 북녘 북이고 북상으로 도금합니다. 이상 대한검정의 5급에서 출제되는 이음동자를 기출문제와 함께 분석해봤습니다. 글이 머무는 숲 규림서당을 구독하시면 지식의 숲이 더욱 푸르게 됩니다. 감사합니다.